ఆదాము వాస్తవంగా తెలివైన వాడే, కానీ మాట విని తన భార్య మాట విని పాపంలో పడి మరణానికి కారకుడయ్యాడు. And that's why he hid himself in the bushes. దేవుని నమ్మాడు, కానీ ఇక్కడ ఈ మాట వలన తేడా వచ్చింది. Because he was afraid. ఎందుకంటే భయపడ్డాడు. There's nothing that I could pay to God to pay for my sins. నా పాపానికి నేను ఏమి శిక్ష పొందాలి అంటే మరణం. Does God need money? దేవుడు మనకు తోడై ఉన్నాడు. Does God need possession? దేవుని ఏర్పాటు రక్షణ. Does God even need the sacrifice of my life? నేను నా జీవితాన్ని త్యాగం చేయాలి. None of those would pay the debt of my sin. నా పాపానికి ప్రాయశ్చిత్తము మరణము. How could this sinful man, even by giving his sinful life, మరి pay for sin? ఏ వ్యక్తి అయినా